자, 앞에 본론을 이뤄서 이제 마지막 녹화를 시작하도록 하겠습니다. 이제 마지막 에필로그죠. 자, 그럼 지금까지 한번 들여다보니까 이제 진실은 알았겠죠? 저 댓글 다는 그 인사대 특징을 알아 알아본다라기보다는 잡아야겠죠. 제가 이제 언어 재활사 자격증을 취득하면 의사나 간호사처럼 의료 행위할 수 있는 권한을 부여해 주는 거니까요. 자, 근데 여기 뭘 나와? 뭐 새로운 계정을 새로 파서 저짓했다고? 그냥 그 증거가 어딨냐니까? 아니, 그게 어딨냐니까? 봐봐. 그 어디 있냐니까 내가 말하고 있잖아. 계속 계정을 새로 파서 저짓하다가. 아니, 내가 아이디 뭐 몇 개 썼는데 그 증거가 어딨냐니까? 야, 아무리 찾아봐도 없다니까? 봐봐. 자, 제가 이메일 올린, 그 이메일, 제가 그 글쓴이한테 이메일 보낸 거는 이게 전부입니다. 자, 그럼 블로그 주소 한번 볼까요? 여기. 자, 이거 잘 보세요. 자, 나이스게임 TV 카페에도 올려져 있죠. 자, 정확히 일치하죠. 내가 증거를 수집 안 한 줄로 알았나? 작은 도박에서 지켜보고 있었으면 조심을 했었어야지. 뭘 하고 있었냐, 여태까지? 제가 그 이메일, 제가, 제가 그 글쓴이에게, 원인 제공했던 이메일 보여주고 싶으나, 이게 그 실명하고 이메일 주소가 있어서, 즉, 그 개인정보 때문에 못 보여드린 점에 대해 양해를 바랍니다. 제가 그 이메일 받고 이렇게 답글 같은 이메일을 보낸 거거든요. 자, 허위 유포하고 있다는 증거죠. 그러니까 여기서 뭘 얘기하는 건지 모르는데 국어 시간에 뭘 배웠냐? 아니 그 네이버 주소에 이걸 토대로 하면 그 내용이 다 들어가 있어야죠. 근데 왜 안 들어가 있을까요? 뭐 누구 해겠는지 뭐 계정을 팠다든지 뭐 이런 거 증거를 보여야 되는 거 아닌가? 아니 차달했는데도 계정을 여러 개 파서 보냈었음이 뭐냐니까? 네이버 고객센터에 가서 내가 아이디 몇 개 쓰냐고 문의를 하면 되는데 그 정도 생각을 못하냐 말세. 아니 하지 본인은 기억을 못하나? 아니 기억상실증이나 치매 걸렸나? 말이나 행동한 거에서 끝까지 책임지려나 분명히 말했을 텐데. 내가 그래 저 분명히 여기 남겨놨죠. 내가 예전에 가천대 길병원에 가서 면역 치료를 받는다고 분명히 게시글 남겼을 텐데 말이야. 바로 이겁니다.
아, 찾았네, 여기. 자, 예전 거. 부산에서 영등포역에 도착하면 시간이 되면은 갈게요. 단, 가천대 길병원 펫센터에서 알레르기 림프절 임파선 면허 치료가 끝나면 말이죠. 가천대 길병원에 갔을 당 시간이 없었습니다. 거의 그냥 하루 당일치기로 하루만 갔다 오려고 하니까 시간이 빡빡하더라고요. 자, 그럼 마지막으로 자, 자꾸 이상한 걸 도배하는 사람이라고 지칭을 하시는데 한번 확인해 볼까요? 과연 제가 진짜 도배인지 한번 검증해 볼까요? 그럼 저 여기서 날짜만 읽어 드릴게요. 2016년 7월 6일 08시 06분 26초 2016년 7월 17일 16시 57분 26초 2018년 5월 20일 13시 55분 35초 2018년 5월 23일 11시 47분 15초 2018년 5월 24일 05시 36분 18초 2018년 7월 24일 03시 08분 43초 2018년 7월 24일 03시 18분 29초 2018년 8월 2일 00시 42분 15초 자, 2020년 1월 26일 22시 44분 11초 2020년 1월 26일 22시 45분 53초 2018년 8월 4일 12시 05분 57초 2018년 8월 3일 15시 31분 25초 2020년 1월 5일 21시 21분 08초 아프리카 TV의 게시글은 이렇게 돼 있습니다. 2020년 1월 1일, 2019년 12월 14일. 아니다. 2020년 1월 5일, 2020년 1월 1일 제 거 위주다. 작은 도박사 제가 글 쓴 게 이게 전부입니다. 검증이 다 완료됐죠. 컨대
아니 근데 도당체 뭘 이상한 걸 도배했는지 모르겠네요. 대체 그 누구한테 그 들으신 거 누구한테 들으시고 그걸 믿고 글 쓰신 건 아니시겠죠? 아니 뭣도 모르는데 그 저한테 이메일 보내주셨으면 그 증거를 보내주셔야죠. 아니 제가 쪽지를 보냈다는 증거를 보여주면 끝날 일인데 그래야 쌍방이어 갈 터인데 증거를 안 보여줬죠. 내가 진짜 썼는지 그 증거를 보여주면 끝날 일인데 저한테 이메일로 먼저 시비를 걸었죠. 원인 제공했을 정도로 예, 그 정도로 이메일을 이렇게 보냈죠. 자, 이렇게 나왔죠. 가장 심하게 들은 게 약간 나일 처먹고 허튼 짓거리거든요. 보여드리고 싶으나 그거 제가 뭐 아까 앞에서 말씀드렸지 실명과 이메일 주소가 노출되기 때문에 보여드리지 못한 것에 양해 바랍니다라고 말씀드렸습니다. 내가 나이를 처먹고 허튼 짓거리를 한다고 했는가? 그러니까 이 문장에 이거죠. 그 이메일 그 두 개가 왔는데요. 하나는 쪽지고 하나는 아이디를 보니까 이런 게 나왔더라고요. 아, 그 두 개는 뭐 PDF 파일로 저장한 지는 오래되었죠. 자, 그거 보여드리고 싶은데 그 제가 앞에 거 닫았나봐요. 한 번 더 보여드릴게요. 자, 요겁니다. 다시 제가 새로 고침해 볼게요. 자, 새로 고침했음에도 불구하고 여전히 게시물은 존재하고 있습니다. 그때 제가 분명히 그 운영자한테 경고 이메일 보냈던 걸 기억하고 있고, 그 올해 그 도쿄올림픽 폐막식 이후에 그 이메일 읽은 걸로 확인됐거든요. 만약 그 경고 이메일 봤으면 이걸 삭제가 정상인데 안 하고 있죠. 왜 눈에 보이는 것만 보고 판단하시는지 이해가 안 가네요. 마지막을 정리하자면, 자, 예전에 굿사이트에서 댓글 올리셨던 분들은 예, 의학과의 언어 재활사한테 진료를 받으시기 바랍니다. 정신병이 일단 이런 망상 같은 헛소리를 집어치우고 말일세. 제가 진짜 언어 재활사가 되겠다는 또 다른 이유이기도 합니다. 예, 제가 언어 재활사 자꾸 취득하면 그 댓글 달린 사람 대상으로 그 진료를 받아야겠죠. 언어 재활사한테 진료를 받을 것이냐, 아니면 나한테 국어의 문법 개념을 가르침을 받아야하는 게 그 둘 중에 하나겠죠. 양자택일이죠. 국시원도 좆도 모르는 게 함부로 예, 댓글에서 존나 분탕질 치고 있죠.
애초에 그냥 언어 재활산대 했으면 저는 무조건 항고할 수밖에 없거든요. 아, 이분 그냥 언어 재활산대 찾아가면 되는데 이 한마디가 매우 중요하거든요. 근데 뭐 정신과에 가라, 뭘 하라? 나보다 저 또 노력을 안 하는 게 대부분이죠. 자, 이걸 끝으로 말하고 마치도록 하겠습니다. 요겁니다. 언어는 곧 정신이다. 혹은 언어가 없으면 국가, 나라는 있을 수 없으며 역사도 존재하지 않는다. 이것이 나의 언어적 사고이자 철학이다. 라고 썼죠. 국어 시간에 문화만 가르치는 교사가 전국적으로 태반입니다. 대부분 문화만 가르치는 게 전부이고 국어의 문법 개념을 체계적으로 가르치는 교사가 없다는 말이죠. 이게 지금 얼마나 심각한지 모르는 것 같은데 하나만 더 하고 갈게요. 예전에 그 도쿄올림픽에서 그 MBC 방송국에서 그 도쿄올림픽 거기에서 개막식 도중에 방송 사고를 일으켰죠. 제가 분명히 이렇게 남겨놨습니다. 자, 보도자료 사과문 머리 숙여 사죄드립니다. 볼까요? 자, 요겁니다. 그때 그 도쿄올림픽에서 방송 사고를 냈던 거죠. 그냥 사과했다고 전부일까요? 제가 글은 이렇게 쓴 겁니다. 그냥 말해봐야 거기서 보니까 그래도 한번 읽어볼게요. 그 중에 대부분 언어와 매체 문법보다 화법과 작문에 쏠림 현상이 있는데 무조건 화법과 작문을 잘한다고 해서 토를 잘하는 게 아닙니다. 자, 이게 중요합니다. 자, 무조건 화법과 작문을 잘한다고 해서 MBC 100분 토론과 같은 데에서는 무조건 뭐 말 잘한다는 게 절대 아닙니다. 어휘력과 문법 개념이 뒷받침하지 않고선 절대로 토론 잘 못합니다. 여기서 뭐 언어와 매체, 문법을 선택하신 분들은 어휘력과 문법 개념에 대한 그 중요성을 인지하고 있다는 얘기죠. 반대로 그 중요성을 깨닫지 못하고 화법과 작문을 선택하는 게 거의 대부분입니다. 그래서 언어 재활사가 매우 중요합니다. 아시겠죠? 앞에 말씀드렸다시피 자, 언어는 곧 정신이다. 혹은 언어가 없으면 국가, 나라는 있을 수 없으며 역사 존재하지 않는다. 그쵸? 국어 시간에 문화만 가르치면 뭐합니까? 뭐 논문을 잘 쓰나 토론을 잘하나? 국어 시간에 문화만 가르치는 교사는요, 제대로 된 의사소통을 하는 걸 본 적이 없거든요. 아니, 어휘력을 증가하는 방법이나 문법 개념에서 말하는 그 문장의 구조를 말한 적이 한 번도 없었죠. 나아가서는 성경도 존재하지도 않겠죠. 언어가 없는데 어떻게 교회에 성경책이 존재할 수가 있겠습니까? 언어가 없는데. 아니, 언어적 사고력이 없는데 뭐 논문을 잘 쓰겠습니까? 아니면
뭐 MBC 100분 토론 같은 데서 뭐 말을 잘할 수가 있겠습니까? 나아가서 뭐 법정에서 논리적인 증언을 할 수 있다고 보세요? 이래서 제가 언어 재활사가 되어야 한다는 이 또 다른 이유가 이러한 이유입니다. 아직까지 그 언어 재활사에 대한 인식이 낮습니다. 대부분 그냥 너 정신과에 가라, 병원에 가라 이런 허튼 소리만 짓거리고 있단 말이죠. 자, 언어 재활사는 뭐 병원마다 필요하겠죠. 왜냐하면 환자와의 의사소통이 안 될 때 의사소통이 안 될 경우 언어 재활사의 필요성이 느껴지게 될 거고요. 이럴 때는 반드시 뭐 대학병원이든 어느 병원이든 의무적으로 언어 재활사를 배치할 수 있는 국회 법안이 내놓았으면 좋겠습니다. 예, 앞에 본론에서는 예, 거의 대부분 국시원 이런 홈페이지 안 봤겠죠. 자, 예전 그 국시원 홈페이지 있거든요. 초록색인데 그거 너무 기중해서 안 보여드리도록 하고 앞으로는 이제 언어 재활사한테 진료 받으세요라고 제가 이렇게 만천에 알리도록 하겠습니다. 물론 길거리에 알려준다 해도 뭐 갈 일은 갈 사람 가고 안 갈 사람 안 가고 뭐 그렇겠죠. 오늘 시간이 많이 흘렀네요. 실시간 스트리밍한 지 1시 16분 8초가 지나가고 있거든요. 자, 그러면 여기서 이상 마치도록 하고요. 사건 파일을 바로 업로드 하도록 하겠습니다. 시청해 주셔서 감사합니다. 지금까지 토크작도 작은 도박사였습니다.